আর তুমি তো বুঝদার মানুষ। এরে সাদিয়া হুনো, তুমারে তো আমি অতবার বুঝাইয়া কইলাম, আমি বিয়া করতাম পারতাম নায়। আমি চাই না আমার নিজর মাঝে বিয়া করতাম, আমি বারে বিয়া করমু। তুমি অন্য মুখা রাস্তা দেখো, না অইলে তুমার যে মামুর ঘরো ভাইগু আয় না নি, তুমার বাড়িত মিজান, এর লগে প্রেম লাগাই দেও, যাও। এরে, তুমি কিন্তু বিষয়টা সিরিয়াস ভাবে নিরায় না, বুঝছো নি? তুমি আমারে লইয়া মজা কররায়। এ ভাই আফজলি, তুই কুনতা ক? আমি আর কিতা কইতাম? তোরে বেটা পছন্দ করে না, তুই লিখে তো বড় বাট্টি। আমার লগে যাইবো তা। তুই কাম কর, তুই বাজারঘাটের মিজান ভাইর গেছে বিয়া বই যা। মনো লান চার কিতা যে কইতাম, এ বাঁচাও। তুমরা দুইওটায় মাতিয়া বুঝছো নি, মনাইর মগজ করিও না গরম, বাড়িয়া করমু নরম, ফাইলিবা পাবলিকর কাছে শরম, বুঝছো নি, উল্টা পাল্টা করিও না। ও বাবু, বুঝছা? ও তুমার পাগল ছাগল বান্ধিয়া তো। কে? কারে পাগল কও? এ, সাদিয়া, দেখ, দেখ। এ, সাদিয়া। দূর, দূর যা, ফেরত তোর, ফেরত। তুই পাগল ছাগল কারে কও? রত ভাই। বিয়া করতে পারতে না, তোর মুরত নাই, পাগল ছাগল কইছি। আফজল, মুখ বন্ধ কর। তুই এখন যা। তুই এখন যা। তুই যা। তুই যা, আমার তুই তার মিজানর গেছে, তুই যা। তুই তার মিজানর গেছে যা। তুমরা কিতা করতা দুইওটায়, কিয়ালো? কিতা করতাম, কিয়াল মানে? ওই যা, যা, যা।